ދުވަސްތެރޭގަ އެމްޑީޕީގެ މުޅި ލީޑަޝިޕަށް ހުކުމް ކުރަން ރާވާފަ އޮތީ. ދަންނަވަންތޯ؟ ނުވާނެ ކަމެއް އިނގޭތޯ. އެނގިވަޑައިގަންނަވާނެ ތިމަންނަމެން ޕްލޭން ކުރާ ގޮތަކަށް އެއްވެސް ކަމެއް ނުދާނެ ކަމަށް. މި ގައުމުގެ ރައްޔިތުން މައުމޫނުގެ އަނިޔާވެރިކަމުގަ ނުކުމެ މަސައްކަތް ކުރީ، އަދި މިއަށްވުރެ މާ ބިރުވެރި އަނިޔާއެއްގެ ތެރެއިން ވެސް ރައްޔިތުން މިނިވަންކަމާއެކު ވާހަކަ ދައްކާ، ގާނޫނު އަސާސީއަށް ލިޔެ، އެ ގާނޫނު އަސާސީގެ ތެރެއިން ޚިޔާލު ފާޅުކުރުން މިނިވަންކޮށް، މި ގައުމުގަ ބޭއްވި ފުރަތަމަ މިނިވަންކަމާއެކު ވޯޓުލުމުގެ އިންތިހާބު އެމްޑީޕީ ކާމިޔާބު ކުރި. އެހެންވެ ތިމަންނާމެން އަދި ތިބޭ ރައްޔިތުންގެ ތެރެއިން ބަޔަކަށް ލާއިންސާނީ އަނިޔާ ދިނުމަށް ރާވާ، ފްރޭމްކޮށްގެން ރައްޔިތުން މަޖިލިސް މެމްބަރުން ތެރެއިން އެމްޑީޕީއަށް ނިސްބަތްވާ ބަޔަކު ނައްތާލަން މަސައްކަތްކޮށް، މިކަންކަމެއް ކާމިޔާބު ނުވާނެ. މިއަށްވުރެ މާ މަތިވެރިވެގެންވާ ފަރާތެއް އެބަ އިނގޭތޯ. އެހެން މިދެންނެވީ 7 ފެބްރުއަރީގެ ބަޣާވާތް ގެނެސް، 8 ފެބްރުއަރީގެ އެމްޑީޕީގެ ބައިވަރު މީހުން އަނިޔާކޮށް، 911 ކޯޓު އަމުރުތަކެއް ނެރެ، މިބޭފުޅުން ރާވާފަ އޮތީ 3، 4 މަސް ދުވަސް ތެރޭގަ މުހައްމަދު ނަޝީދަށް ވެސް ހުކުމްކޮށް، އަދި އެމްޑީޕީގެ ލީޑަޝިޕް އެއްކޮށް ދުއްވާލާ، މި ގައުމުގެ ދެން އެމީހުންގެ ވެރިކަމެއް ތާއަބަދަށް އޮންނާނެ ކަމަށް. ރީތި ވެއްޖެއެއް ނޫންތޯ؟ ބަޣާވާތް ކުރީމަ ހައްތާ ގޯސްވެގެން މިދިޔައީ. ބަޣާވާތުގެ ތެރެއިން ދެން ނުކުމެގެން ދާނެ ނުބައި އެއްވަރު ބޮޑުވެގެން ދާނެ. މިއަދު ކާނަލުން ގޮތުގަ، ޖެނެރަލުން ގޮތުގަ ތިއްބެވި ބޭފުޅުން ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީތަކަށް ސާފުކޮށް އެ ވިދާޅުވަނީ ބަޣާވާތެކޭ، މިކަން ހިނގާދިޔައީ ސިފައިންގެ ގާނޫނާ ހިލާފަށޭ، ތިމަންނަމެން ދުވަހަކުވެސް ނުދެކެމޭ މީކީ މި ގައުމުގަ ވެގެން ހިނގާދާނެ ގޮތެއް ކަމަކަށޭ. ރައީސް ނަޝީދު އެދުވަހު އިސްތިއުފާ ދެއްވީ މަޖުބޫރީ ހާލަތެއްގައޭ، އެބޭފުޅާއަކަށް އެނޫން ގޮތެއް ނެތޭ. އަޅުގަނޑަކީ އެތާ އެތެރޭ ހުރި މީހަކަށް ވާތީ އަޅުގަނޑަށް ހުރިހާ ކަމެއް އެނގޭ. އެހެންވެސް ބޭރުގަ ކަން ހިނގާދިޔަ ގޮތް ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ފެނުނު. އެހެންނަމަވެސް ސިފައިންގެ ތެރޭގަ ޖެނެރަލުން ކާނަލުން މިއަދު ވިދާޅުވީމަ ރައްޔިތުންނަށް އެނގިއްޖެ. ވަރަށް ބޮޑަށް ސާފުވެއްޖެ މިއަދު މިކަން ކުރަން ވެއްޖެކަން. އެހެންވެ، އެކަމުގެ ސަޕޯޓެއް ގޮތުން އަޅުގަނޑަށް ފެންނަނީ އެމްޑީޕީން ބާއްވާ ކޮންމެ މުޒާހަރާއެއްގެ ހަހާހުން، އަށްހާހުން، ދިހަހާހުން ރައްޔިތުން މި ބައިވެރިވަނީ. އެހެންވެ، އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ބަޣާވާތް ކޮށްފިއޭ. އެ ބަޣާވާތް ކުރި މީހުން ތިމަންނާމެންނަށް މި ކުރެވުނީ ގޯސް ކަމެއް ކަމަށް ކޮށް ހިތާ އެކަންކަން ގަބޫލު ކޮށްގެން ފެންނަން ހުރި ކަންތަކާ ދޭތެރޭގަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ކިބައިން މާފަށް އެދޭށޭ. އަދި އެކަންކަމުގެ ބައިވެރި މަދު ބަޔަކާ ދޭތެރޭގަ އެބަޖެހޭ ފިޔަވަޅު އެޅެން، އިންސާފުގެ ކުރިމައްޗަށް ގެންދެވެން. އަދި މިއަދު އެކަން ނުކުރި ކަމުގަ ވީނަމަވެސް، މާދަމާ ދެން އެކަން ކުރާއިރުގަ ވަރަށް ނޭދެވޭ ކަންތައްތަކެއް ހިނގާދާނެ. އަދި މިއަދު ކޯނި ރިޕޯޓުގަ އެކަމުގެ ބައިވެރި އިސްމާއިލް ޝަފީއާ ޑޮކްޓަރ ޔާސިރާ ދެންވެސް ބޭފުޅަކު އެބަޖެހޭ ތިމަންނާމެންނަށް މި ޖަރީމާ ހިނގިއްޖެކަން. ރައްޔިތުން ކިބައިން މާފަށް އެދެންޖެހޭ. މިކަން ތިލަވަނީ ފަޅާއަރާނެ. އެބޭފުޅުން ކަން ހިނގާ ދިޔަ ގޮތް އެނގޭނެ. އެބޭފުޅުން ނެގި އެއްޗަކާ ހޯދި އެއްޗެއް ފެންނާނެ. އެހެންވީމަ މާ ފަހަތަށް ނުގޮސް، އެބޭފުޅުން މި ކަން ހިނގާ ދިޔަ ގޮތް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ކިޔާދޭންވީ. މާދަމާ މީގެ ފަހުން ރައްޔިތުން ކިބައިން މާފަށް އެދެންޖެހޭއިރުގަ މީގަ ވަރަށް ނުބައި ގޮތްތަކެއް ވެގެން ހިނގާދާނެ. އެހެންވެ މިއަދު އެބޭފުޅުން ވެސް އެބޭފުޅުންނަށް މި ކުރެވުނު ކުށްތައް ގަބޫލުކޮށް، ރައްޔިތުން ކިބައިން މާފަށް އެދި މިކަންކަން ކުރަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަމަ ދެންމެ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް މިއަދު މިކަމުގަ މި ދެމި ތިބެވެނީ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ވަރަށް ބޮޑު ސަޕޯޓަކާ އެކީގަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ އަޅުގަނޑުމެން ނޭނގި ހުރި ކަންތައް އެނގި، އަދި އަލުން އަނބުރާ ކޯނީސް ހުޅުވާލަން ޖެހޭ. ކޯނީ ރިޕޯޓާ ގުޅިގެން އެބޭފުޅުންގެ ރެކޮމެންޑޭޝަންތަކާ އެއްގޮތަށް އެއްވެސް ކަމެއް މިހާތަނަކަށް ވެގެން ނުދިޔަ، ފިޔަވަޅެއް ވެސް ނޭޅުނު. އެހެންވީމަ މިއަދު އެބަޖެހޭ މިކަންކަން އަޅުގަނޑުމެން ނިމުމަކާ ހަމަޔަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ހީކުރަނީ ރައްޔިތުންގެ މަޖިލިސް ވެސް އަދި މިއަދު ނިދާފަ ތިބި ބައެއް މުއައްސަސާތަކުން ވެސް ތެދުވެ މިކަމާ ގުޅޭ ގޮތުން އަމަލު ކުރަމުން ގެންދާނެ. އަޅުގަނޑު ހަމަ ކުރުކޮށް ދަންނަވާލާނަން. މިސާލަކަށް ހިއުމަން ރައިޓްސް ކޮމިޝަން، އެ ކޮމިޝަނުގެ ރިޕޯޓުގަ އެތަން ހިމާޔަތްކުރަން ބަޔަކު ވަދެ ކަންކަން ކުރާ ވާހަކަ ލިޔުނު އިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފުލުހުންނާ ސިފައިން އެތަނުގަ އެ މުއައްސަސާގެ ދިދަ އަންދާލާތަން ޔުނީފޯމުގަ. އެ މި ހިސާބަށް ދިޔައިމަ މި ކުޑަތަންކޮޅެއް ބޮޑުވަރެއް ދޮއްތޯ؟ އާދެ، މި ރިޔާޒް ވަރަށް ތަފްސީލުކޮށް ވިދާޅު ދެއްވައިފި މިހާރުގެ ސަރުކާރުގަ ތިއްބެވި ފަރާތްތައް 7 ފެބްރުއަރީގަ ވެރިކަން އެގޮތަށް ބަދަލުކޮށްލުމަށް ފަހުގަ މިހާރު އެބައިމީހުން ތެރޭގަ ބައިބައިވުންތަކެއް އުފެދިގެން ދާކަމަށް. ދެން މިކަން ހަމަ ވަރަށް ބޮޑަށް ދޭހަވެގެން ދޭ އަޅުގަނޑުމެންނަށް ދުވަހުގެ ހަބަރުތަކަށް ބަލާލިޔަސް އެބޭފުޅުން ދައްކަމުންދާ ވާހަކަތަކަށް ބަލާލިޔަސް. ދެން ރައީސް މުހައްމަދު ނަޝީދު ވަރަށް ކުރިން ވިދާޅުވެފައިވޭ މިހާރުގެ ސަރުކާރު ހިންގަވަން ހުންނެވި ފަރާތުގެ އަތުގަ އޮތީ ގޮވަމުންދާ ފަޓާހެއް ކަމަށް. މި ފަޓާސް މިހާރު ގޮވަނީ ކަމަށް ވިދާޅުވޭނެ އެއްވެސް ހާލަތެއް މިހާރު އެބައޮތްތޯ؟ ނަޝީދު ކީކޭތޯ ވިދާޅުވާނީ؟ އަދި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ޕެޓިޝަން ކޮމިޓީން މި މަސައްކަތް ނިންމާ އަދި އެ ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީގެ މަސައްކަތްވެސް މަޖިލިސް ހުޅުވޭއިރު ތަޅުމަށް ދާނެ. ދެން ތަޅުމުން، މަޖިލީހުގެ ތަޅުމުން ރާއްޖޭގެ ރައްޔިތުން މި ބުނަނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެގޮތަށް ފާސްކުރެވޭނެ. 7 ފެބްރުއަރީ ދުވަހު ހިނގާދިޔަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ބަލައިގަންނަ ކަންތައްތަކެއް ނޫންކަމަށް، އިންތިހާބީ ސަރުކާރެއް ބަދަލުކުރެވިގެން ދިޔައީ އަޅުގަނޑުމެން އެދޭ ގޮތަށް ނޫންކަން. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެންނަށް ނިންމިއްޖިއްޔާ، ތިން ގޮތަކަށް އަމަލު ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. އެއްގޮތަކީ، ރައީސް ނަޝީދު އަލުން އަނބުރާ ވެރިކަމަށް އިއާދަ ކުރުން. އެހެންވީމަ، އެމަނިކުފާނުގެ 5 އަހަރުގެ ދައުރު ފުރިހަމަ ވާންޖެހޭނެ އެ އަލުން އަނބުރާ ވެރިކަން އިއާދަ ކުރެވުން. ދެވަނަ ގޮތަކީ، ރައީސް ނަޝީދުގެ ދައުރުގެ ބާކީ އޮތްބައި ރައްޔިތުންގެ މަޖިލީހުން އަނެއްކާ އަލުން އަނބުރާ އިއާދަ ކުރުން. ތިންވަނަ ގޮތަކީ، މި ދެ ގޮތަށް ކަންތައްތައް ކުރުމަކީ ވެސް އިއާދަ ނުކުރެވެނީ ފަދަ ކަންތައްތަކެއް ހިނގާފަ ވާތީ، ވަގުތުން އިންތިހާބަކަށް ދިޔުން. އަލުން އިންތިހާބަކަށް ދިޔުން. އެހެންވީމަ، މިވަގުތު އަޅުގަނޑަށް ވިސްނޭ ތިން ގޮތް އަޅުގަނޑު މި ދެންނެވީ. އެހެންވީމަ، އެ މަގަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރަމުން ދާ ކަމަށް. އަދި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ، ﷲ އިރާދަ ކުރެއްވީތީ ކޮންމެ ދުވަހަކު އަލިކަމެއް އަޅުގަނޑުމެންނަށް ލިބެމުން ދާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެއީ، އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ މަޖިލީހުގެ ސިއްރު ކޮމިޓީތަކަށް ގިނަ. އެހެންވީމަ، މި ކުރެވޭ ގިނަ މަސައްކަތްތައް އާންމު ފަރުދުންނާ ހަމަޔަށް ތިލަވެގެންނެއް ނުދޭ. އެކަމަކު، ގައުމީ މި ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީގެ އެންމެ ފަހުގެ ބައްދަލުވުމުގަ އެ ރިޕޯޓްތައް އާންމު ކުރެވުމަށް ފާސް ކުރެވުމާ ގުޅިގެން އެ ރިޕޯޓްތައް މިވަނީ އާންމު ކުރެވިފަ. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ ކަންބޮޑުވުން އެބަހުރި އިނގޭތޯ. ވިސްނާވަޑައިގެން ބައްލަވާ، ދެންމެ ރިޔާޒް އެ ވިދާޅުވި ކަންތައްތަކުގެ އިތުރުން، ފުލުހުންގެ ބަޔަކު ދިވެހިރާއްޖޭގެ ހިމާޔަތަށްޓަކާ، ރައްކާތެރިކަމަށްޓަކާ ހޯދާފަހުރި އައްޑަނަޔާ، މުގުރާ، މި ކަރަންޓު މުގުރާ، ޕެޕަ ސްޕްރޭޔާ، އަދިވެސް އެހެނިހެން ހަތިޔާރުތައް އެދުވަހު ފުލުހުން ބޭނުން ކުރިޔޭ ދިވެހި ސިފައިންނާ ދެކޮޅަށް. ހަމަ ގުދަން ހުޅުވާފަ އެއްވެސް ކަހަލަ މި އޯޑަރެއް ނެތި އެއްޗެއް އެބަހުރި ނަގާ ބަހާފަ. މީ ދައުލަތުގެ މުދަލުން ވައްކަން ކުރުން އެހެން ނޫންތޯ؟ ނޫންނަމަ މި ދިވެހިރާއްޖޭގެ ޓެރަރިޒަމް މަނާކުރާ ގާނޫނުތަކުން ބޮޑެތި ކުށް ދޮއްތޯ؟ އެހެންވީމަ، މިފަދަ ކަންކަމަކީ ނުހިނގާ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ނިންމިގެން ނުވާނެ. ފަހަރުގަ އާންމު މަސްލަހަތަށްޓަކާ އަދަބު ނުދެވި އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވިދާނެ. އެހެންނަމަވެސް، މި ކަންތައްތަކީ ހިނގި ކަންތައްތަކެއް، އެކަންކަމާ މެދު އަޅުގަނޑުމެން ފިޔަވަޅު އަޅަން ޖެހޭނެ. އަދި އެފަދަ ކަންތައް ތަކުރާރު ނުވުމަށްޓަކާ އެޅެން ހުރި ހުރިހާ މަސައްކަތްތައް، ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އެހެން ނޫނީ މިވާގޮތަކީ މިފަދަ ކަންތައް ތަކުރާރުވަމުން، ތަކުރާރުވަމުން، ތަކުރާރުވަމުން ދަނީ. ކުރިން އަޅުގަނޑު ދެންނެވީމެއްނުތޯ، އަޅުގަނޑުމެން ތާރީޚުގަ މި ރަސްރަސްކަލުން މި ގުޅަކުޅޭ ފަސްގަނޑުން ބަދަލުކުރުމުގެ ސިޔާސަތު އޮތީމަ، އަބަދުވެސް އެކަން ދަނީ އެހެން ވަމުން. އެހެންނަމަވެސް، ގުޅަކުޅޭ ފަސްގަނޑުން ވެރިކަން ބަދަލު ނުކުރެވޭނެކަން އެނގުނީ ބޮޑު ބުރާސްފަތީގަ. އޭރު އިބްރާހިމް ނާސިރުގެ ވެރިކަން ވައްޓާލުމަށްޓަކާ ކުރެވުނު މަސައްކަތް ނާކާމިޔާބު ވެގެން ދިޔައީ ފުލުހުންގެ ބާރު އޮތީމަ. ފުލުހުން، އޭރު ސިފައިންނާ ފުލުހުން އެއްބައި. އެމީހުން އޭރު ހުރި ރައީސުލްޖުމްހޫރިއްޔާ ފުރިހަމަ ތަބާވެ، ގާނޫނު ނެގެހެއްޓުމަށްޓަކާ، ގާނޫނު އަސާސީ ދެމެހެއްޓުމަށްޓަކާ ތެދުވީމަ ބަޑިބުރާސްފަތި ނާކާމިޔާބު ވެގެން ދިޔައީ. އެހެންވީމަ، މިއަދުވެސް މި 7 ފެބްރުއަރީގެ ހާލަތަކީވެސް މިފަދަ ގޮތަކަށް ހިނގި ހާލަތެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމަކީ، ހަގީގަތުގަ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ނޫން އެ އަބްދުﷲ ގާޒީ ގެންގޮސް މި ދޫނިދޫގެ އެކަހެރިކޮށް ބެހެއްޓުން. އަޅުގަނޑު އަދިވެސް ތާއީދެއް ނުކުރަން، އޭރަކުވެސް ތާއީދެއް ނުކުރަން، ދެންވެސް ތާއީދު ކުރާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ކަމެއް ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ އޮތީ ބަދަލު ކުރަން ޖެހިފަ، ރަނގަޅު ކުރަން ޖެހިފަ، ޖުޑިޝަރީގެ ބޮޑެތި މައްސަލަތައް އެބަހުރި، ހިޔާނާތުގެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި، ދަށު ކޯޓުތަކަށް، މަތީ ކޯޓުތަކަށް، ސުޕްރީމް ކޯޓުގައިވެސް މިކަންކަން އެބަހުރި. އެހެންވެ، މިކަންކަން މިއަދު އަޅުގަނޑުމެން ރަނގަޅު ނުކުރެވިއްޖެއްޔާ، އަދުލު އިންސާފު ތަނަކުން ނުލިބުނީމަ. އަދުލު އިންސާފު ނުލިބުނީމަ މީހުން ނުކުންނާނެ މަގުމައްޗަށް އަދުލު އިންސާފު ހޯދަން. އޭރުން އެތަނެއްގެ މި އަމާންކަމާ ސުލްހަ މަސަލަސްކަން މި ގެއްލިގެން މިދަނީ. އެހެންވީމަ، އަދުލު އިންސާފު ގާއިމް ކުރުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭ. ދެން އެކަން ކުރެވިގެން ނޫނީ އަޅުގަނޑުމެން ގައުމު ބަދަލެއް ނުވާނެ. ވިސްނާވަޑައިގަންނަވާ، އާ ގާނޫނު އަސާސީ އަޅުގަނޑުމެން ހޯދި. އާ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން ހޯދި. ރައްޔިތުންގެ މަޖިލީހުގަ އެއްކަލަ ވަލުދޮރާށިން ވަދެގެން ތިބޭ މެމްބަރުން ނެތް ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑުމެންނަށް ލިބުނީ. ރައްޔިތުން އިންތިހާބުކޮށް ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑުމެން ލިބުނީ. މި ހުރިހާ ކަމެއް ކޮށްގެން އަޅުގަނޑުމެން ދިޔައިރުވެސް އެއްކަލަ ޖުޑިޝަރީގަ އަދިވެސް ކުރިން ތިއްބެވި ޖުޑިޝަރީގަ ތިއްބެވި ބޭފުޅުން މި ތިއްބެވީ. ޖުޑިޝަރީއަކަށް ނާދޭ އެއްވެސް ކަހަލަ ބަދަލެއް. މިއެއްނޫންތޯ ދިމާވެގެން މިއުޅޭ މައްސަލައަކީ. ދެން މިއަދުގެ އަޅުގަނޑުމެންގެ މި އޯޕަން މާކެޓް އެކޮނޮމީއަކާ ދިމާއަށް އަޅުގަނޑުމެން ދަތުރު ކުރަމުން ދާއިރުގަ މިކަންކަމުގެ މި ވިޔަފާރީގެ މުއާމަލާތްތަކުގެ ގިނަ މަފްހޫމްތަކެއް ވެސް މި ބޭފުޅުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ. ދެން ރައީސް ނަޝީދު ވަރަށް އަންޕޮޕިއުލަރ ކަންތައްތައް ކުރެއްވި. އަޅުގަނޑު ރައީސަށް ދެންނެވި، ރައީސް މާ ބާރަށޭ ތި ކަންތައް ތި ކުރައްވަނީ، ތިހެން ތި ކަންތައްތައް ކުރެއްވުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ. މިސާލަކަށް، ޓެކްސްގެ ނިޒާމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް. އާދެ، ނަޝީދު އަޅުގަނޑު ހަމަ މި ރިޔާޒާ އިތުރު ސުވާލަކަށް ގޮސްލާނަން. އެގޮތުން، ރިޔާޒް ވިދާޅުވެފާނަންތޯ، އެމްޑީޕީގެ ސަރުކާރުން އަދުލު އިންސާފްގެ ދާއިރާ ހަމަމަގަށް އެޅުމަށްޓަކާ ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވަމުން ގެންދަވަނިކޮށް ވެރިކަން ވެއްޓިގެން ބަދަލުވެގެން މިދިޔައީ. އެހެންވީމަ އަދުލު އިންސާފްގެ ދާއިރާ ހަމަމަގަށް އެޅުމަށްޓަކާ މިހާރު މި ކުރަމުންދާ މަސައްކަތް. މިހާރުގެ ސަރުކާރު ބަދަލުކޮށްލުމަށްޓަކާ ނުވަތަ އަވަސް އިންތިހާބަކަށް ބޭއްވުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ވެސް އަދުލު އިންސާފުގެ ދާއިރާ އިތުރަށް ރަނގަޅުވެގެން ދިޔުން އެއީ ކުރެވިދާނެ ކަމެއްގެ ތެރޭގަ ފެނިވަޑައިގަންނަވާތޯ ނުވަތަ މި ދެން އެމްޑީޕީގެ ފަރާތުން ކުރިއަށް ކުރަމުން ދާނެ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ ޖުމްލަ ގޮތެއްގަ މި އެމްޑީޕީގެ ފަރާތުން މިހާތަނަށް އަދުލު އިންސާފުގެ ދާއިރާ ރަނގަޅު ކުރުމަށް އަޅުއްވާފައިވާ ފިޔަވަޅުތަކާ މެދު ރިޔާޒް ވިދާޅުވާނީ ކީކޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ، އަޅުމެން ވެރިކަމަށް އައިރުވެސް ވައުދުތަކެއް ވިން. އަދި ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމެއް އޮތް އަދުލު އިންސާފު ދާއިރާ ދޭތެރޭ. އިނގޭތޯ، ރައީސް ނަޝީދު ވެރިކަމަށް ވަޑައިގެން އެ ވިދާޅުވިހެން ވަރަށް ސްޕީޑުގަ މަސައްކަތް ކުރެއްވި. އަޅުމެން ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވި ޓެކްސްގެ ނިޒާމެއް ގާއިމުކޮށްފިޔާ ވިޔަފާރިވެރިން ރުޅިއަންނާނެ. މިވެނި ކަމެއް ކޮށްފިޔާ އެވެނި ކަމެއް ވާނެ، އެވެނި ކަމެއް ކޮށްފިޔާ. ތެދު ވާހަކަފުޅެއް. އަޅުމެން ވެރިކަން، އަޅުމެން ހަނދާން އެބަހުރި ހަމަ 30 އަހަރުގެ ވެރިކަން ނިމިގެން ދާއިރުގަ ކޮންމެ އަހަރަކު ރައްޔިތުންގެ މަޖިލީހަށް ބަޖެޓް ހުށަހަޅާ އެ މިނިސްޓަރު ވިދާޅުވާނެ، ދިވެހިރާއްޖެ ތަރައްގީވެ ދާނީ ޓެކްސްގެ ނިޒާމެއް ގާއިމްވެގެންނޭ. ﷲގެ އިރާދަފުޅާ މިންވަރުފުޅުން މިއަންނަ އަހަރު ޓެކްސް ނެގޭނެ ގޮތް ވެގެން ދާނެ. އެހެންނަމަވެސް 30 އަހަރު ވެގެން ދިޔަ ޓެކްސް ނުނެގުނު. ދުނިޔޭގެ ތަރައްގީވެފަ ހުރި ގައުމުތަކަށް ބަލާއިރު އަޅުމެން ގަބޫލު ކުރެވޭ ޓެކްސް ނަގައިގެންކަން ގައުމެއް ތަރައްގީވެ ދަނީ. އެހެންނަމަވެސް މުހައްމަދު ރަޝީދު ވެރިކަމަށް ވަޑައިގެން ފަގީރުންނާ މުއްސަނދިންގެ ތަފާތު ކުރުން ކުޑަކޮށް، ގައުމެއް ދުނިޔެވީ ގޮތަށް ގައުމެއް ހިންގުމަށްޓަކާ ޓެކްސް ނަގަން ޖެހޭ ކަމަށް އެ ބުނާ ވަރަށް، ވަރަށް ބުރަ މަސައްކަތާ އެކީގަ އެމްޑީޕީން ރައްޔިތުން މަޖިލީހަށް ފޮނުވައިގެން ޓެކްސް ނަގަން ފެށީ. އެ ޓެކްސް ނަގަން އެ ފެށުމާއެކު ނުވަތަ އެ މަސައްކަތް ފަށައިގަތުމާއެކު ވިޔަފާރިވެރިންގެ ކަންބޮޑުވުން ވެސް އަދި އެ ޕާޓީ ތެރެއަށް ވެސް ސަރުކާރަށް ވެސް ވަރަށް ބޮޑު ގޮންޖެހުންތައް. އެހެންނަމަވެސް މި އެދުވަހު އެކަން ކުރީތީވެ، ފަސްއެނބުރި ބަލާ އުނދާ އެކަން ކުރީތީވެ މިއަދު އެކަން އޮތީ. ދަތުރުފަތުރު ނިޒާމެއް ގާއިމް ކޮށްފި. އާސަންދަ ތައާރަފް ކޮށްފި. ދެން ފޮތްފަސްތޫރު ދޭން ފަށާ އެކަނި މާނަ ލެއްވި. މިހެން ގޮސް އަޅުމެންގެ ހުރިހާ ވައުދެއް ﷲގެ އިރާދަފުޅާ މިން ފުލެޓާ އެއްކޮށް އަޅުމެންގެ ހުރިހާ ވައުދެއް އަޅުމެން ފުއްދާފަ. ދެން އަޅުމެން އެ މުއައްސަސާތަކާ ހަވާލު ކުރީ ތިކަންކަން އިތުރަށް ހަރުދަނާކޮށްގެން ކުރިއަށް ގެންދާށޭ. އަޅުމެން ނުކުރެވި އޮތީ ޝަރުއީ ނިޒާމް އިސްލާހު ކުރުން. ޝަރުއީ ނިޒާމް އިސްލާހު ކުރުމަށްޓަކައި އެނގިވަޑައިގަންނަވާ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރެއްވި މެމްބަރު ވެލެޒިނީ ވިދާޅުވި، އެކަންކަމާ ގުޅޭ ގޮތުން ވިދާޅުވަމުން ދިޔަ ބަސްފުޅު. އަދި އެކަމާ ގުޅޭ ގޮތުން އޭރު ފަނޑިޔާރުން ކަންކުރަމުން ދިޔަ ގޮތް. ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ރައީސުލްޖުމްހޫރިއްޔާ ސިޓީއެއް ފޮނުވާފަ އެބައޮތޭ ތިމަންނަމެންނަކީ ތާ އަބަދަށް ދާއިމީ މީހުންނޭ. އެންމެ ފަނޑިޔާރަކު ނޫން އެހެން ހުރިހާ ބޭފުޅުން ސޮއިކޮށްފަ އެއްކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބެނީ. އަދި ފަނޑިޔާރުންގެ ގާނޫނާ ގުޅޭ ގޮތުން އެ ގާނޫނުގެ ދަށުން އެކަށައެޅިގެން ދާ ފަނޑިޔާރުން ގޮތުގައި ނޫން ފަނޑިޔާރުން ތިއްބެވީކީވެސް. އެހެން އެކަން ބޮޑުވުން އަޅުމެން ޕާޓީގެ އޮތް. ދެން އަޅުމެން އުއްމީދު ކުރަނީ އަލުން އަނބުރާ އަނެއްކާވެސް ފަނޑިޔާރުންގެ ގާނޫނަށް ބަދަލުކޮށްގެން ނަމަވެސް، ރައްޔިތުންގެ މަޖިލީހުގެ އަޣުލަބިއްޔަތު ހޯދައިގެން އެ ޝަރުއީ ނިޒާމު އިސްލާހު ކުރަމުން އޮތް ގޮތަކަށް އެބަޖެހޭ އިސްލާހު ކުރަން. އެއީ އުނދަގޫ ކަމެއް، އެއީ ނުރައްކާ ކަމެއް، އެއީ ރައްކާތެރި ކަމެއް ނޫން. އެހެންނަމަވެސް، މި ގައުމުގެ އިސްލާހަށްޓަކާ، މި ގައުމުގެ ތަރައްގީއަށްޓަކާ، މި ގައުމުގެ ތަމައްދުނަށްޓަކާ މަސައްކަތް ކުރަން އޮތް ޕާޓީއަކީ އެމްޑީޕީ ކަމަށް ވާތީ، އެމްޑީޕީގެ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން ކަމަށް ވާތީ އެކަން ކުރަން އެބަޖެހޭ. އެނގިވަޑައިގަންނަވާނެ، މިސާލަކަށް އަބްދުލް ޣާޒީއާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ ގައުމީ ސަލާމަތު ކޮމިޓީއަށް ނުވަތަ 241 ކޮމިޓީއަށް ކޮމިޝަނަރ ޕޮލިސް ދެއްކެވި ވާހަކަފުޅުގެ ރެކޯޑިން އަޅުގަނޑު ހަމަ ވަރަށް ކަންބޮޑުވި. އަދި އަބްދުލް ޣާޒީ ހައްޔަރު ކުރުމަށްޓަކާ ޕްރޮސިކިއުޓާ ޖެނެރަލް ކުރައްވާފަ ހުރި މަސައްކަތުގެ ވާހަކަ ކުރީ ރޭ އެ ކޮމިޓީގެ އެބޭފުޅުން އެ ވިދާޅުވި. އެހެންވީމަ، އަނެއްކޮޅުން ކުޑަކޮށް، އަނެއްކޮޅުން ބަލާލާއިރުގަ އިސްލާމީ ގައުމެއްގަ އަދުލު އިންސާފު ގެއްލި ދަނީ ވަކި މީހެއްގެ ސަބަބުން، ވަކި ފަނޑިޔާރެއްގެ ސަބަބުން ކަމަށް ހާކިމާޔަށް އެނގިވަޑައިގަންނަވާ ވަގުތުން ފެށިގެން ގަވާއިދަކަށް ބައްލަވާކަށް ނުޖެހޭ، އަޅަންޖެހޭ ފިޔަވަޅުތައް އެބަޖެހޭ އަޅަން. އެހެންވީމަ، މިދެންނެވި ކަންކަމާ ގުޅޭ ގޮތުން ދަންނަވަން އޮތީ، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން، ރާއްޖޭގެ ރައްޔިތުން ތެރެއިން ވަރަށް ބޮޑު ބަޔަކު އެބަ ގަބޫލު ކުރޭ އިންސާފު ގެއްލިފަ ވާކަން. އަދުލު އިންސާފުގެ ދާއިރާ ގޯސްކަން. އަދި އިސްވެ މިދެންނެވި ކޯނި ރިޕޯޓުގެ ސަބަބުން އަދި ބޭރުގެ އެތައް އެތައް މާހިރުން ބައިނަލްއަގްވާމީ އެތައް އެތައް ތަނަކުން އެބައޮތް ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފު ކަންތަކާ ގުޅޭ ގޮތުން ރިޕޯޓްތައް ނެރެފަ. އެހެންވީމަ އެއީ އިސްލާހު ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގުރޫޕުން އަދި މުޅި ޕާޓީން އަދި އެމްޑީޕީ ސަރުކާރަށް އައިސް ކުރަން ޖެހޭ އެންމެ ބޮޑު މަސައްކަތަކީ އެއީއޭ. ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ޕާޓީގެ، ޕާޓީން އެ މަސައްކަތް ކުރާނަމޭ. އަދި ރައްޔިތުން މަޖިލިސް މެދުވެރިކޮށްވެސް އަދި އެނޫން ގޮތްގޮތުންވެސް މި ގައުމުގެ އަދުލު އިންސާފު ގާއިމު ކުރުމަށްޓަކާ، ރައްޔިތުން އިންސާފު ހޯދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރާނެ. އެއީ ޝަރުއީ ކޯޓުތަކާ ބެހޭ ގާނޫނަށް ބަދަލު ގެނެސްގެން ނަމަވެސް، އަދި ފަނޑިޔާރުންގެ ގާނޫނަށް ބަދަލު ގެނެސްގެން ނަމަވެސް، އެ ކުރަންޖެހޭ ގާބިލު ފަނޑިޔާރުން އެތަންތަނަށް ހޯދުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް އެބަޖެހޭ ކުރުން. އަޅުގަނޑު މިއައީ މި ކުޑަކުޑަ މިސާލެއް. އަޅުގަނޑު މިއައީ ގާފުދާލު ވާދު. މާދަމާ އެތަނުގެ ކެމްޕޭނަށް އޮތީމަ ގޮސް. ވާދުގަ ސިއްހީ މަރުކަޒުގަ ހުންނަ މީހަކަށް މި ހުކުމް ކުރަނީ. ހުކުމް ކުރާއިރު މި ހުކުމް ކޮށްފަ އިންނަނީ އޭނާގެ ބައްޕަޔަށް. ކައްދު ގާޒީއަކު. ވާދު ކޯޓުގަ މައްސަލާގެ ދައުވާ ލިބޭ ފަރާތުން ހުށަހަޅާފަ ހުރި ހެކިންގެ ހެކިބަހަށް ނުބަލާ، އެ ލިޔެކިޔުމަށް ވެސް ނުބަލާ ހުކުމްކޮށްފަ މި އިންނަނީ އޭނާގެ ބައްޕަޔަށް. އެއޮތީ ހުކުމް. އެހެން މި ހާލަތަށް މި ގައުމުގެ ކޯޓްތަކުގެ ކަންތައް ދިޔާމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ މިކަން އެބަ ކުރަން ޖެހޭނެ. ދެން މި ތި ކުރެއްވި ސުވާލުގެ ޖަވާބު ދަންނަވަން އޮތީ އަޅުގަނޑުމެން ހަމަ މީ ނުރައްކާތެރި މަސައްކަތެކޭ، ބިރުވެރި މަސައްކަތެކޭ، އެހެންނަމަވެސް މި ގައުމުގެ ވެރިކަން ވެސް ބަދަލު ކުރިޔޭ، މި ގައުމުގެ ރައްޔިތުން ބޭނުންވާ އެތައް އެތައް އަސާސީ ހައްގުތަކެއް އަޅުގަނޑުމެން ހޯދިނީއޭ، ނުވާނެ ކަމަށް ބުނި އެތައް ކަމެއް ވެސް އަޅުގަނޑުމެން ކޮށްދިނީއޭ، އަޅުގަނޑުމެންނަށް ހަޖޫ ޖަހާ މަލާމާތް ކުރި އެތައް ކަމެއް ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކޮށްދިނީއޭ. އެހެންވީމަ އަދުލު އިންސާފުގެ ދާއިރާ ވެސް އަޅުގަނޑުމެން ކާމިޔާބުކަމާއެކީގަ ރައްޔިތުން ގަބޫލު ކުރާ ވަރުގެ އެ ތަނަކަށް އެތަން ހެދޭތޯ މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ އެކަން ކުރާނަމޭ. އާދެ، ޕްރޮގްރާމްގަ ކުރިއަށް ވެސް ހަމަ މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ފަލަ ސުރުހީ ސްޕޮންސަ ކުރީ އަލޯރާ އޮފީސް ފަރުނީޗަރ.